వరద బాధితులను ఆదుకుంటామని ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి చంద్రాల సారు హామీ ఇచ్చిండు కదా అన్నట్టే నష్టపోయిన వాళ్లకు పాయమాలు కట్టించేందుకు పనులు ముంగటేసుకుంటారట. ఎంతమంది బతుకులు ఆగమైనాయి, ఎన్ని కుటుంబాలకు నిల్వనీడ లేకుండా అయ్యింది, కూడు గూడు కోసం ఎంతమంది ఎదురు చూస్తారో అంతా అరుచుకుంటున్నాడట. ఏం వరదలు వచ్చే విజయనగరాన్ని మొత్తం నీళ్లలో ముంచే వెనకట పోతులూరి వీరబ్రహ్మేంద్ర స్వాముల వారు తాటికమ్మల మీద రాసి కాలజ్ఞానంలో చెప్పింది కూడా జరుగుతుందేమో. వరదలు వంగి బెజవాడ ఇంద్రకీలాద్రి గుట్ట మీద కనకదుర్గమ్మ ముక్కుపోగును దాకుతాయేమో నీళ్లు అనుకున్నారు. అంతగానం వంగినాక అనుకోరా ఇండ్లు మునిగిపాయే. కండ్ల ముంగటికెళ్ళి నీళ్లు పోతుంటే పానాలు అరిచేతుల్లో పెట్టుకొని భగవంతుడా నువ్వే మాకు దిక్కు అని దేవుణ్ణి బాధితులు బతిలాడుకుండ్రు. కట్టుకోను బట్టలు లేక కట్టుబట్టలతోనే మిగిలిపోయిండ్రు. అందుకే వాళ్ళ బాధలు అరుచుకునేందుకు ముఖ్యమంత్రి సారే మోకాటి మంటి నీళ్లలా పర్యటించి వాళ్ళ కష్టాలు నష్టాలు తెలుసుకుండు. కలెక్టర్ల కాడ నుంచి బుడ్డ ఆఫీసర్ల దాకా అందరినీ కూడా జరిగిన నష్టం మీద రిపోర్టులు తయారు చేయమని చెప్పిండట. ఈ నెల 17 తారీఖు వరకల్లా మొత్తం లిస్టులు తయారు పెడితే పేర్లతోని సహా పరీక్ష బట్టి చూసి పాయమాలు కట్టించే పని పెట్టుకుంటారట. ఎన్ని కుటుంబాలు అయితే ఆగమైనాయో, ఎందరు రోడ్డు మీద పడ్డారో వాళ్ళందరికీ కూటమి సర్కారు కూడు గూడు సవలతులు చేయాలని నిర్ణయించిందట. ఒక్కొక్కరికి ఏ పాటి సాయం అందిస్తారో లచ్చల్లా ఇస్తారా, 1000 ఇచ్చి చంద్రాల సర్కారు శైలి దులుపుకుంటుందా అంటే 17 తారీఖు తర్వాత ఎరకైతుంది.